আসসালামু আলাইকুম। আঁই শামীম নওয়াজ। আঁর ফরাশুনা অইলদে agriculture training institute হাটহাজারীত্তু। ফরাশুনা যেত্তে এই লাইনত অইলে আঁত্তু কৃষির উঅর এক্কান আঁর আগ্রহ আছে। আর ফাশাফাশি আলহামদুলিল্লাহ ঘরত জাগা জমিন আছে, যিয়ানরে আঁই কৃষি লাইনত হাজত হাডাইবার চেষ্টা গরি। এই সিদ্ধান্ত, এই চেষ্টাত আঁই অনর এই সামান্য কৃষি আস্সান গইজ্জি আর কি। গেরামো রাজার কুলে যদি হন, তইলে রাজার কুলে ফথম আঁই অনর ক্যাপসিকাম বা গইজ্জি। আর ক্যাপসিকাম গইজ্জি বলতে অনর আঁত্তু আগেও গরিবার চিন্তাধারা আইস্যিল, হয়তো বা অনর জিনিস যেত্তে দামি, তইলে ইবার বীজ ভালা, অনর ভালা মানর উগ্গা বীজ লাগে। তইলে যিবা অঙ্কুরোদ্গম সফল অইবো। তো এই বিষয়ে আঁই গত বছর চেষ্টা গইজ্জিলাম, যদিও বা অনর হনো হারনে গরি উডিত ন ফারি, তবে আলহামদুলিল্লাহ এবছর আঁই অনর উগ্গা সুশীলন বিএসও যিবা হঅ, আঁরার এলাকাত উগ্গা প্রজেক্ট হাজ গরের, আর এই প্রজেক্টর মাধ্যমে আঁই অনর ক্যাপসিকাম মাছ চাষ গরিবার সুযোগগান পাই আলহামদুলিল্লাহ। আর পাশাপাশি অনে যদি মার্কেট কিংবা মার্কেট ভ্যালু, মার্কেটিংঅর হতা হন, তইলে হ্যাঁ অবশ্যই নতুন এক্কান জিনিস যেত্তে অনর হষ্ট অইবো, হষ্ট ন দিয়া নয়, তবে আলহামদুলিল্লাহ ভালোই রেসপন্স পাই, যেদ্দুর আশা ন গরি তার চাইতে বেশি পাই। বীজ ইবা এনজিওর মাধ্যমে আঁরে অনর সাপ্লাই দিয়ে, আঁই নিজে ঘরত বীজতলাত ইবা তৈরি গইজ্জি। বীজত্তু চারা উৎপাদন গরি অনর মাঢত ইবা রোপণ গইজ্জি আর কি। বর্তমান অনর ওয়েদার চেঞ্জ কিংবা আবহাওয়া পরিবর্তনর হারনে বিভিন্ন রোগ ব্যাধি দেহা যার, যার হারনে কিছু পর্যায়ে অনর কীটনাশক ব্যবহার গরা ফরে। হ্যাঁ, তবে সর্বোচ্চ অনর ইয়ান চেষ্টা গরি আঁই জৈবিকভাবে অনর ক্ষেত্তান, আঁর নিজর ক্ষেত্তান পরিচর্যা গরিবল্লা। কৃষি উগ্গা এন উগ্গা জিনিস যে কৃষি ছাড়া অনর ফুরা দেশ কিংবা অনর ফুরা বিশ্বত হন, হনিক্কা কৃষি ছাড়া চলিত ন ফারিবো। ধরন আদিম যুগদি কৃষি আছে, যে গিয়ে অনর দুনিয়া যতদিন থাকিবো ইনশাল্লাহ ততদিন কৃষি লই থাকা ফরিবো। আর তাছাড়া সবচাইতে বড় হতা অইলদে আঁরার বাংলাদেশ অইলদে কৃষি প্রধান দেশ, যিয়ান আঁরা বেগ্গুনে জানি। 80 থেকে 85% মানুষই এই কৃষি লই সম্পৃক্ত আছে। ভালা মন্দ সব দিক দিয়ে চিন্তা গরি অনল্লা ইয়ান প্রযোজ্য কিনা, অনে ইয়ান হদ্দুর ফারিবান কিংবা হদ্দুর জানন, এই বিষয়ে অনে সম্পূর্ণ চিন্তাধারা গরি শিখিয়েনে অনে এই লাইনত আইবান। যদি আই ফারন, কৃষিত লাভ আছে, যদি সুন্দর মতো নিয়মতান্ত্রিকভাবে গরিত ফারন।